అయితే మనకి రూమ్ ఒక్కటే అయితే అవ్వలేదు. ఇప్పుడైతే అది అవుతుంది. కర్రలు అయితే పెడుతున్నారు. అది ఈరోజు అయితే అవుతుంది. ఉంది కదా, ఈ చివరి వరకు అయితే మనకైతే ఫిట్టింగ్ చేస్తారు. మనకి అక్కడ ఆ చెక్కలు కట్టుకోవడం చేస్తారు కదా అక్కడ. గాయస్ మీకు పైకి అయితే చూపిస్తాను చూడండి. పైకి అయితే ఈ విధంగా ఉంది చూడచ్చు. అక్కడ ఫిట్టింగ్ అవుతుంది. ఇది ఈ విధంగా అయితే ఈరోజు అయితే వర్క్ అవుతుంది. గాయస్ మా ఈరోజు అయితే సెంటరింగ్ అయితే పూర్తి చేయని చెప్పేసి అయితే మా వాళ్ళు అయితే సెంటరింగ్ పనులు చేస్తున్నారు. నైట్ అయినా కూడా చూడొచ్చు, నైట్ టైం కూడా వర్క్ అయితే అవుతుంది. ఇది గాయస్ వీడియో. ఈ వీడియోస్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే, థ్యాంక్ యూ గాయస్.